Has Konkan University the lockdown release open? Only library. Sawa. 태국의 이산지방 콩켄시의 콩켄 대학교 내에는 여러 야시장이 있는데 그 중에 한 저잣거리에서 김치와 김밥, 라면 등을 파는 한 가게. 밥 좀 줘, 밥. 떡볶이 라면. 안녕하세요. 와우. 라면도 먹고 싶다. 한국에 대한 애정이 남다른 이곳의 주인 아주머니는 한국 남성과 재혼을 하셨고 공룡 머리띠를 한 딸내미는 어머니를 도와 같이 가게를 운영 중이야. 어떤 목표요? 저 라면이요. 차이. 한국에서는 분식을 잘 먹지는 않지만 몇 달 만에 보는 라면에 눈이 돌아간 미노스. 네. 맛있겠다. 라면 먹고 싶었는데. 생각도 없었지만 김밥의 비주얼에 라면까지 주문하였지. 뭐야 그 머리에 그거? 철없이 매일 술만 처 마실 것 같은 자유분방한 그녀. 이래봬도 10살 아들내미를 둔 싱글맘으로서 억척스러운 생활력을 자랑하지. 준오빠 어디갔어? 준오빠 가을이 오빠 코리아 한국인 양아버지의 자제분과 돈독한 사이를 유지하였기에 코로나 사태로 인해 오랜 시간 만나지 못하는 현실이 원망스러울 따름이야. 어머니는 한국 분식과 김치를 직접 만들어 팔고 딸은 옥수수를 팔며 서로 분업하는 이곳은 이 시장에서 유명한 곳이지. 뿐만 아니라 인근 대형마트인 센트럴 플라자에서 한국관도 여러 행사를 할 정도로 한국 사랑이 남다른 이곳은 이산지방의 자체적 한국 홍보대사라 할 수 있지. 단 판매하는 가격은 한국과 별반 차이가 없는 수준이야. 여봐 오픈. 잘 알고 내 나 갈 거야 거기 7시. 같이 가요? 똥뿜. 나 또한 컨텐츠를 위해 방문할 예정인데 초롱초롱한 눈망울로 같이 가자고 하는 그녀. 깜찍하구만. 이래야지 공부를 해서 유보를 줘. 3만 원. 300명. 콩켄시 최고 인기 클럽 유바가 오픈하는 곳은 저잣거리에서 일하는 그녀에게도 최대 관심사라 할 수 있어. 갑자기 아들내미 진호를 인사시켜 주겠다며 따라오라는 그녀. 이 딸랏의 골목 대장가도 같기에 지나치는 상점 모두 넉살 좋게 농담을 주고받고 있어. 하지만 아들내미가 좀처럼 눈에 띄지 않자 초조한 표정을 감출 수 없는 그녀. 허구한 날 일 끝나고 술 퍼먹는 걸 좋아해도 이럴 땐 영락없이 그녀도 모성애 강한 엄마인 듯해. 그 인간극장 찍는 것 같아. 여기 유명 인사인 것 같아. 아들 어디 갔어 아들? 녹차이. 물론 도시화가 진행된 이곳 콩켄은 예외일 수 있겠지만 이산지방은 태국 내에서도 오래전부터 못 배우고 가난하다는 인식이 지배적이야. 그 어머니는 일 도와주고 아주 착한 친구인 것 같아요. 또한 이산지역 여성들의 평균 결혼 연령은 20대 초반이며 대다수가 불과 2-3년 사이에 이혼을 하고 아이를 부모에게 맡긴 채 방콕이나 파타야 등지에서 돈을 벌어 아이를 양육하고 있어. 록차이, 치로 진호. 상당수의 이산 여성들과는 달리 고향에나마 착실하게 부모와 자식을 보살피며 사는 그녀. 남자와 헤어지고 홀로 아이를 키우며 꽃다운 20대를 날린 그녀지만 아직까지 소녀적 감성을 가지고 있는 듯해.
그 와중에 눈 돌아간다. 지린다, 지린. 남팔라. 드디어 눈앞에 나타난 그녀의 10살짜리 아들 진호. 저잣거리를 돌 때마다 아이들을 발견하면 용돈을 쥐어주는 상남자 미노스. 이날도 큰 돈은 아니지만 진호에게 100바트를 용돈으로 쥐어주었지. 감사합니다. 네. 잘 먹겠습니다. 많이 드세요. 예, 감사합니다. 오케이, 오케이. I'll go to business. 해시태그. 어머니 잘 먹었습니다. 네. 다음에 또 오겠습니다. 네. 자, 맛있습니다. 예. 오케이. 그, 유바. 또 와요. 풍미, 풍미. 예, 또 오겠습니다. 네. 감사합니다. 자, 잠깐. 유바. 유바. 투마로. 풍미. 우돈타니. Yes. Okay. DJ. DJ. 유바. Yes. 차이 차이 차이. Okay. Okay. 아니. 천식이님, 양말 좀 벗겨주시. 저게 뭡니까? 내 손으로 그냥 만지자 만지자. Talk to you. Close the water, across the deep blue ocean under the open sky. Oh my baby, I'm trying. Boy, I hear you in my dream. I feel you whisper across the sea. I keep you with me in my heart. You make it easier when life gets hard. Lucky I've been loved in my best friend. Lucky to have been what I have been. Lucky to be coming home again. They don't know how long it takes. Waiting for your love.